第二部分愛摎大家來紹介客家炒肉个歷史文化，還過示範客家炒肉、笠麻蝦个炒肉。其實這魷魚仔吼，愛用剪，用剪，剪好差毋多大，差毋多大，剪好正來浸。𠊎這有浸好，𠊎這愛剪分你看。好啊，好啊。愛剪分你看。魷魚仔係曬燥个咩？ 係，曬燥个魷魚仔，阿根廷个魷魚仔。好，來剪，剪好恁仔細細條，幼幼个哦，係，莫忒粗哦。 好，浸水過後會脹係？ 將佢脹起來。 哦，因為像𠊎逐擺係啊，你講客家人會拜拜啊，係，過年過節啦，就會時節吼，定著會拜啊，魷魚仔。係，係，就鼻著，哎喲，這个麼个味緒吼，仰會恁重啊，係，很重的一個味道，那就會 佢當重个味緒，等下𠊎會有辦法，有方式。 哦。 摎佢，摎該重个味緒， 去腥味， 對，去腥。 哦，好。 因為老輩人炒魷魚仔這兜全部無像𠊎燙過，𠊎攏會燙過啦。也像這剪好啊，係，做浸水。 好。 啊，浸水過後就 就會變做恁樣个。 愛浸3點鐘。 欸，一定會浸恁久哦？ 欸，浸有2點鐘就較堵好，較軟啦。 好，這樣做。 像這炒肉，就會切好來。切好來。切，莫切忒細哦。 好，愛有一定个， 一定个 賁度啦，一個厚度在。 1公分左右个啦。 好，好。今日你頭先有講到啊，這齣菜哦，佢名仔啊，安到這个笠麻蝦个炒肉。 係。 你做麼个安到笠麻咧？𠊎想講个係毋係立即馬上啊，就叫立馬。對啊， 笠麻蝦，笠麻蝦意思係講，𠊎去比賽該，𠊎心肝想講，早期農民啊，當辛苦做，在田項做耕種啊，耕種轉來啊，笠麻吂剝下來就在該想肚屎枵个啊，肚屎枵，笠麻吂剝下來就 就肚屎就枵，就遽遽先來食東西。 對，就安到笠麻蝦，係係係。 哦。 該佢就肚屎枵，佢就煞煞去食飯，笠麻就吂剝忒，吂剝忒，佢就煞煞去食飯呢。 所以講，這个農業時期，大家就非常非常的無閒，大家都很忙碌哦。 對。 基本上，你都還沒有時間把斗笠啊，對，無講到啊。笠麻其實就係 斗笠。 華語講个斗笠嘛，哦， 係，係， 你啊，田裡做事，定著會帶等个笠麻，無時還會當曬當熱咯。 係。 哦，原來呀，像恁仔个故事性呢，就 切好。 好。 𠊎這豬肉切好，哦，係無？這切好，這有一盤豬肉，𠊎切好，燙過个。 愛燙過个。哦，𠊎這接下來 切豆腐乾。 哦，豆腐乾愛仰仔來切吼？ 來，𠊎豆腐乾攏會恁仔， 對半。對半。好，破開來。 等炒正會入味啊。 哦。共樣恁仔，哦，破開來，恁仔， 破開來。 較，因為較薄兜仔哦，比較薄一點，那炒的時候比較快，這個味道可以跑進去。 係，味緒還會較夾落去。 係，該个香味啊，該頭先講到啊，講這个轉到屋下哦，該笠麻吼，吂脫忒，就做得去食到屋下人準備个這个幸福个味緒，係哦，幸福的味道。 香味啊，這个香味就當香啊。 這乜應該有恁仔講到這客家人哦，較勤儉个這个精神在裡背哦。 著，係。 好，該接下來也係愛來切 蔥仔。 蔥仔。 係。 蔥仔乜就一節一節就做得。 對，一節一節。 係呀，係蒜頭。 蒜頭，這紅蔥頭呢，較煏較無恁好煏，𠊎這有煏好个。 有煏好个，係啊。 係，煏無恁好煏，𠊎煏𠊎，然後你就講仰仔切。 係。 好，紅蔥頭。其實紅蔥頭就係香油个，打香油个該紅蔥頭。 我們說紅蔥頭啦，哦。 頭尾切忒，然後切片个。 喲。 係，切片个。 哎，啊，正落去 煏豬油。 煏豬油， 係。 就會是我們這個紅蔥油的， 對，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 精髓啦，哦。精髓就在這。 該有講到啊，該个你講客家个，你平常時你有無聽到客家炒肉咩？摎該个雪玲姐笠麻蝦該个炒肉有麼个無共樣吼？ 大同小異啦，毋係講無共樣，就大同小異啦。𠊎今晡日係講，𠊎用單純个客家炒肉定定，係去𠊎店項食，𠊎就會用糯飯啊。 哦，糯飯，糯飯來做，來傍， 來傍，傍糯飯，傍糯飯啊。 仰會先 做油飯就，糯飯就鋪到炒肉个下背。 啊，還有一個，你講个漸層那種， 對對對對對對對。 哦，哇，哎呀，真个呢，你馬蟹个感受就無共樣。還過，你講到客家炒肉啊，頭擺係在初一十五啊，就剛才你講个像油个哦，你拜拜个時節， 正有。 係正有這兜个材料、食材。 無錯。 啊，這係摎，你講頭擺一直到摎這下，該有麼个變化，有麼个無共樣？ 其實真个無共樣，頭擺無講恁多好食啊，就愛有過年過節，無就農忙時期正有，緊愛拜拜咩，拜拜就愛準備三牲啊，豆腐乾、魷魚，吼，魷魚、豆腐乾、 啊，豬肉，哦，這三種定著會準備到个。 頭擺乜無放辣椒个啊，頭擺人無食，還無放辣椒个。 你頭擺無恁食， 係，無恁个種啊，這下就有放个啦。頭擺無啊，無講放辣椒个啊。 辣椒愛歸條落去啊？ 係，歸條落去，愛佢色目啦。這下煮愛佢色目定定啊。 哦，你講愛配色。 愛配佢色目。 摎鹽去忒， 去忒。 好。哎喲，聽到該味像人係滾个吼，哦，滾个，該過後愛開始 滾个，𠊎就來放豬肉落去燙。 哦，豬肉愛先放落去。 係。 哇，啊，逐樣逐樣恁樣準備好，好，這下開始囉，豬肉先放下去燙，這下你啊水滾个過後，就愛開始燙豬肉了吼。 係，豬肉倒落去。 豬肉先燙。還過， 倒倒落去燙。 好，共下落去燙啊，吼。 燙一下邊去。 等下就係看得到這個，豬肉个色有變化个時節，就會拿起來吼。比如剛最一開始啊，有講到吼，這個油个，該係你拜拜个時節啦，會用到這個，會用到个東西，吼。該，你講到這個油个，差毋多在民國60年，民國60年以前吼，該個𠊎記得應該聽阿爸阿姆講啊，阿公阿婆講，該當時還無恁有恁樣个，因為該食材較貴，係對這個，你講日本啊、韓國恁樣來个較曬燥个東西，吼。這下你愛放落來个係 豬油。 豬油， 係，豬油。 同步在製作，係，對，做這個料理。 係，無恁遽。因為你愛煏个時間啊。哦。佢煏个時間。 煏个時間啊，這邊愛兩個共下來進行。 對啊，燙過就， 燙過直接就倒落來，係。 其實愛洗過啦，愛洗過，毋怕，這𠊎這有燙過个。 一般洗就用這個清水，清水燙啊過就做得。 燙啊過就做得了。 哦，就放落來。哇。 放落來。 哎喲，哦，聽到該個開始煏个聲音走出來。這下人講會吃播，吃播就該ASMR嘛，喲，就當好聽恁樣个聲音嘛。 對啊，豆腐乾， 豆腐乾乜愛來燙，先燙。 豆腐乾𠊎燙過个原理係，較毋會斷忒。 哦，真个？ 係，等下煏啊，較毋會斷忒。 哦，係講無做到這燙个啊，該步驟个時節，該一炒下去就較容易會斷忒。哦。這愛炒到麼个个？ 金黃色，一定愛炒有金黃色。 金黃色，愛來佢上色就炒个。哦。油乜就像剛剛恁樣，差毋多 1湯匙。 1湯匙个油就做得了。好。哇，有哦，該甜甜个香味， 加加 有走出來，係。就當好在屋下哦，看阿媽乜有恁樣炒个一個味緒走出來。 有燙過，佢較毋會黏黏，恁垃垃圾圾。 啊，係，該炒个還就有點在過濾掉了一些那個雜質啊。 係。 哦。好，啊，該等下，你先燙起來放，等下正等這個肉煏好上色過後，正摎豆腐乾放落去。 魷魚，𠊎乜有燙過，正毋會恁硬。 好。像講到這個魷魚啊，在民國60年以前哦，吼，該因為該食材就來自國外啊，較貴啊。該在80年過後，你講到這遠洋漁業啊，在臺灣發展到較好个過後哦，這客家菜親像就變到恁仔在客家个生活裡背較輒看得著个東西咧吼。 係去客家庄一定看得著。 一定看得著。係。哦，會有這个客家炒肉个出現。哦，因為乜有加上有這个油糜啦，還過有麼个豆腐乾，係。過豬肉，過還有， 尤其這2020辦理過後，客家炒肉到逐隻鄉鎮就當興呢。 就算可能連毋係你客家庄頭吼，係，乜共樣會有， 客家庄咩？ 係，大家就共下來炒咯，該就代表你啊，活動辦到有成功啊，有。然後這出个料理有推廣出去个。 愛分全世界人知講，你客家人个精髓就係這品菜。 係，就像你一般來講，該个客家炒肉啊，就你兩儕都苗栗咩，就算北部啊。該敢有像係講在南部也北部有分講麼个地方有少加麼个个食材，恁仔有加麼个喲？ 其實，𠊎等苗栗當多人無加豆腐乾。 真个哦？ 係，苗栗當多人無加豆腐乾。哦。啊，臺北，係。學老庄假使會加。 假使會加豆腐乾。係哦。 苗栗較無人加豆腐乾。 苗栗較無人加豆腐乾。該南部咧？ 南部哦。 南部。 南部有加。 有加。 佢加个東西摎𠊎等个無共，佢加當多樣啊。哦。南部有加蒜个啊。 哦，係哦。因為你係加該个芹菜咩？ 係，𠊎等有加芹菜。 哦。哇，故所應該真感受得到，共樣一出个客家炒肉，毋過佢在這全臺灣啊，各地就有發展出無共樣个挑選不一樣的食材來炒。 無共樣个食材啦，係哦。用在地个食材來做料理，係一定好个。係。𠊎等苗栗縣啊吼，假使會用豬肉摎魷魚，啊，像𠊎店項，芹菜係無該下，𠊎會用脯乾，用蘿蔔菜脯乾。 哦， 蘿蔔錢啊。 替代个方案， 係，用替代个方案啦。 哦。哇，像人在煏豬油樣个吼，係啊。聽到像人那種豬油泡那種香香个味道， 係。吼，當香。 哇。 因為你咧煏忒柴，會忒硬。 忒硬啊。 係。來，摎豬肉先撈起來。 哦，撈起來，這樣毋會油油，先， 毋係，豬肉愛撈起來，正來煏豆腐乾。 哦。哇哦，因為剛剛用豬油下去做底底嘛，係。啊，又煏 豬肉，煏豬肉，煏出來豆，煏出來油。 哦，續等下來就， 續等下來，放豆腐乾。 豆腐乾。你煏个程度應該乜差毋多，也是上色，對不對？ 對，上色要有焦一點點，啊，有赤一滴滴个。其實煏豆腐乾吼，一般來講，係無燙過，你放落去，焫兩下，豆腐乾就斷忒了。 哦，毋過剛剛該个步驟係當重要个哦，係。一定愛有燙過，燙過。係。一般啊，細家庭來準備材料，可能就毋使像你準備到恁多吼。 毋使，你做得炒起來啊。 哦，炒起來， 做得冰起來。 冰起來，哦。係。冰起來啊，愛想到个時間，冰箱拿出來。著。應該講料料過个。 哪有可能講買半條魷魚呢？一定愛買一條个啊。煏一條落去，你就用豆腐乾用八垤。一條魷魚用八垤豆腐乾，豬肉就用1斤左右个就罅，哦，緊空个， 就差毋多咧，吼。 係，就差毋多个。 係。你其實因為講到這个客家炒肉，你啊，乜無一定有個麼个固定个名个，統稱好像叫客家小炒，係。客家炒肉嘛。係。因為像這雪玲姐這片就特別安一個名个，該係因為愛，笠麻蝦个炒肉。 該係因為愛去比賽，愛安一下名个，較好聽。 較好聽，係，就係，故所大家就會為你這个客家炒肉來安一個特別个名个。這乜就會講到你在這客委會啊，辦理這个活動啊，然後經過這媒體啊，去宣傳啦、行銷過後哦，哇，就摎這个你个客家炒肉緊去摎佢推廣出去咧。 係，著，無錯。來，𠊎這有炒香了，你看，𠊎炒到金黃色个，有赤个， 有欸，有欸， 也有金黃色了， 好，就放，乜毋使撩，毋使， 這就無撩起來，這就 直接， 直接放落去。 蒜頭、紅蔥頭就放落去咧。 放落去。 好，共下來煏个啦，吼。 係，共下來煏，好。閣蔥白。 蔥白。愛先下去。毋過你講到這个客家炒肉吼，就像頭先𠊎講个魷魚啊，會在拜拜正會出現个。 係，著。 吼，啊就係你講在逐擺初一十五啊，拜過過後就會有恁仔个食材。好，啊就會開始來用這兜个食材來去變出一出个料理。 無共樣个料理啊。 哦，因為大家講來，大家親戚啊，講出去食啊，會用瓜子啊，轉來拜拜啊，係無？ 係，著，無錯。 你拜拜總係愛食東西啊，你就會對這拜拜裡背來開始來變出菜出來。 差毋多了，炒到差毋多了。𠊎魷魚放落去了，𠊎有香欸， 有有有有 ，𠊎將魷魚放落去。 魷魚放落去。 這油𠊎無全部放落去。 𠊎等下歸下還會忒油，你這下大家食康健啊。 係，毋會食恁油。 毋會食恁油。哎喲，邊炒邊炒，恁樣邊一下邊一下，撩一下撩一下。 你這鑊仔無共樣啊。 哦，然後平常時該店肚用个，還無共樣係無？ 這差毋多會好了。𠊎就來放一滴滴个 放這个 香油， 做豬腎裝好 个裝好个香，因為這愛時間來煏。 像剛剛講差毋多會好个，該个差毋多，我說差不多快好，那差不多是愛仰仔辨別？ 有無？全部變顏色个呀。 哦。 香氣有出來个。 哦，係皮个味緒。𠊎想應該係常時哦，大家會講，係啊，愛仰仔煮，愛仰仔炒吼。該做師傅係毋係就乜講無一定啊？你就會自家用个經驗來去做吼。 係，無會差。這吼，𠊎這下毋係佢季節，所以講𠊎會來滾滾个水燒過。 先煠過。 燒過。來，這有香氣个，𠊎煠煠雞頭油落去。 哦。哎，落去會還較香。 這係米酒。 米酒。米酒个啊，會用米酒係因為， 壓它的腥味啊，壓佢个魷魚个腥味啊。 哦，有講到一個重點了。剛剛講到，在剪該下有無？大家還記得無？在剪該下就有講到講，係啊，就當驚个拜拜个時節吼，有個魷魚个臭臊个臊頭啊。原來就係該下會好个時節，米酒放下去， 係，無錯。 就係去該魷魚腥味啦。哦，這下係啊， 辣椒味， 辣椒味， 該配色个啦。 配色，這做得看到，這出菜个色緊來緊靚个，然後緊來緊豐富个啊。剛剛看到个豬肉个色單樣，豆腐乾个色單樣，還過呢，然後辣椒个色有無？紅紅个放落去， 這係胡椒粉。𠊎胡椒粉𠊎用當好个胡椒粉，用中藥店个胡椒粉。 哎喲， 這滾滾个水燒啊過。 就加落去。 加落來。 哇，有人像𠊎堵到，有人講啊，佢毋食个安到芹菜个，該可能佢就毋會加芹菜个。 係，毋會加，做得毋使加芹菜，乜做得啦。 乜做得吼。哦，你最後尾就摎這蔥，加切好个蔥段，吼，蔥仔。 蔥綠放落去就有色个。 哎，這鑊當大鑊。 係啊。恁仔就炒好了哦。 哦，恁仔就好了哦。 係啊，哦，看這色目當靚。 當靚，哦，有紅有青，有黃色恁樣个色目哦。哦，看著當餳人食啦。哇，這个就係你今晡日第一齣菜，笠麻蝦个炒肉。 炒肉，係。 哎，哇，正經當大盤呢。 你客家人吼， 毋驚人食。 毋驚人食。正經毋驚人食。 哦，還香啊！ 有無？ 上菜囉！好，這个就係你今晡日為大家來炒到个笠麻蝦个炒肉。該你這下就愛煞等來準備第二齣菜，仙草雞。